އައްސަލާމު ޢަލައިކުމް. މަންތިރި 1445ގެ ސެމީ ފައިނަލް ދެއަކަށް. ސެމީ ފައިނަލް ދެވަނަ ޕްރޮގްރާމަށް އައިރު މި ޝޯއާއެކީގަ ޔަގީން ވެގެންދާނީ މިއަހަރުގެ މި ސީޒަންގެ ފައިނަލްގަ ވާދަކުރާ ދެ ޓީމް. އެއާއެކީގަ ދެން ފައިނަލްގެ ގޭމްތަކާގެން ހިސާބުން މި ޓީމުތަކުން ވިސްނާލަން ޖެހޭނީ ވެސް. ކޮންމެއަކަސް ސެމީ ފައިނަލް އެއް މެޗުގެ ކުޅުން ނިމިގެން ގޮއްސި ދެވަނަ މެޗް ކުރިއަށް މިއޮތީ. ވަރަށް ފޯރިގަދަ ވާދަވެރި ދެ ޓީމު މިއޮތީ. ނަންތަކަށް ބަލާލީމަސް އެބަ އިނގޭ ހަމައެކަނި ޓީމުގެ ނަމަށް ބަލާލިޔަސް ތޯ؟ ޓީމުގެ މިހާރު މިތާ ހުންނައިރުސް މައްޔަށް އެބަ ފެނޭ ހަމަ މި ބައިވެރިންގެ ކުޅުންތެރިންގެ މޫނުމަތީގަ ހުރި ކުލަވަރުތަކާ މިތަނަށް އަރަން ކެތްމަދުވެފަ ހުރި ވަރު. އެހެންވީމަ ލަސްނުކޮށް އަވަހަށް ސްޓޭޖަށް ގެންނަމާ. އަވަހަށް ދެ ޓީމް ސެމީގަ މި ވާދަކުރާ އަތުނުވާ އަދި ފަހުލަވާން. މައްޔާ އެންމެ ގާތުން މި ފެންނަނީ އަހަރުމެންގެ ފަހުލަވާން. ފަހުލަވާނަށް ދޫނުކުރާ އަތުނުވާ މިއޮތީ. ތަފާތު ބައެކޭ މީ. ވަރަށް ކުރުކޮށް ނިންމާލާ މިކަން. ކޮންމެއަކަސް ސެމީ މިއޮތީ ފޯރިގަދަ ގޭމްތަކެއް އެބައޮތް. ފުރަތަމަ ގޭމަކީ ހުރި ވަރެއް. އެއީ ދެ ޓީމުގެ ހުރި ވަރެއްތޯ ނުވަތަ ގޭމުގެ ހުރި ވަރެއްތޯ، ހަމްޓިގެ ރޭވުމުގެ ހުރި ވަރެއްތޯ، ދެން އިނގޭނީ ފެށީމަ ދޯ ހަމްޓި. އެއީ މި ބަލާލަން ޖެހޭ ކަންތައްތަކަކީ. ކޮންމެއަކަސް ފުރަތަމަ ގޭމަށް ދިޔުމު ކުރިން ދެ ޓީމަށް ވެސް ހަމަ ބުނެލަން އޮތީ ކުޑަކުޑަ ވަގުތުކޮޅެއް ދޭނަމޭ ތައްޔާރުވެލާ މިއާމެދު ވިސްނާލަން. ބުނަން އޮތްހާވެސް ވާހަކައަކީ 50,000 ރުފިޔާގެ އިނާމަކާ ހަމަ ވަރަށް ގާތަށޭ ޖެހެން ތިއުޅެނީ. އެކަމާ މިހާރު ވިސްނާލާ. ފައިނަލް ހަމަ ފެނިފެނި ތިއޮތީ. ދެން އެ ދެވޭނެތޯ ނުދެވޭނެތޯ؟ ކިޔާރު އުއްމީދެއް އޮތީ؟ އުއްމީދު، އަބަދުވެސް އުއްމީދު އާވާނެ. އުއްމީދެއް ކަނޑައެއް ނުލާނެ. އުއްމީދު، އުއްމީދު ހައެއްކަ ފަހަރު ކިޔާފި އޮތީ. އަނގައިން ވެސް ނުބުނޭ ބެ. މިރޭ މި އައީ ވެސް. ނޫން، މި ޕްރޮގްރާމަށް ފުރަތަމަ ބައިވެރިވާނީ ވެސް ވިން ކުރަންތާ ދޯ؟ މިރޭ އަނެއްކާ ވަރަށް ގިނަ އިރު ވަންދެން އުއްމީދު ކިޔާ މީހަކާ އުޅެފައި މި އައީ. އޯކޭ. ކިހިނެއް ވަނީ ތައްޔާރު؟ އަތެއް ނުވާނެ. އަތެއް ނުވާނެ. ދޯ. އެވަރަށް ނިންމާލާނެ. އޯކޭ. އެހެންވީމާ މައި ފުރަތަމަ ގޭމަށް ދަމާ. މިތާ މަޑުކުރޭ، ގޭމް ގެންނަން މައި މިތަނަށް. އޯކޭ، މައްސަލައެއް ނެތް. ފުރަތަމަ ގޭމް. މިއޮތީ ދެ ޓީމްގެ ހުރި ހިތްވަރެއް ހުރި ވަރެއް ބަލާލަން ވަގުތު ޖެހިފަ. މިހާރު ގޭމް މިއޮތީ ތައްޔާރު. ހަމްޓީ ހަމަ އޮޅުވާ ނުލެވޭ ވަރަށް، ނޯޅޭ ވަރަށް، ނިދީގަވެސް ހަނދާން ހުންނަ ވަރަށް ގަވާއިދު ކިޔާދީފަ މިގޭމް ފަށަން ދޯ ހަމްޓީ. ދެ ޓީމަށް ކިޔާދީފަ ބެލުންތެރިންނަށް ހަމަ ހަނދާން ކޮށްދޭނަން ސެމީ ފައިނަލް ފުރަތަމަ ޝޯއެކޭ އެއްގޮތަށް 1 މިނެޓް ލިބޭނީ. 50 ބޯޅަ މިއޮތީ 1 މިނެޓް ތެރޭގަ އަޅާ ނިންމަން. ކޮންމެ ޓީމަކުން ވެސް އެ އަރާ ބައިވެރިޔަކަށް ތިން ފުރުސަތެއް ލިބިގެން ދާނެ. ތިން ފުރުސަތުގެ ބޭނުން ހިފާނީ އެ ޓީމަކުން ބޭނުން ވެއްޖެ ކަމުގަ ވާ ނަމަ. ބޯޅަތައް އަޅާލާ ގަޑީގަ މި ބައުންޑްރީން ބޭރަށް ބޯޅައެއް ގޮއްސިޔާ މި ބޯޅައެއް ކައުންޓެއް ނުކުރާނެ. އެއް ބޯޅަ ގޮއްސިޔާ މާނައަކީ ދެން 49އަކުންނޭ އަހަރުމެން ކައުންޓު ކުރާނީ. އެންމެ ގިނަ ބޯޅަ ބަކެޓަށް އަޅާލެވޭ ޓީމެއްގެ 5 ޕޮއިންޓް ލިބެން މިއޮތީ. އެހެންވީމާ ދެ ޓީމުން ވެސް އަމިއްލައަށް ޑިސައިޑް ކޮށްފަ ވަނީ އަރާނީ ކޮން ޕްލޭޔަރެއްކަން ދޯ. އެހެންވީމާ ފަށާނީ ކޮން ޓީމެއްތޯ ބަލާލާނަން. މިއޮތީ އެއްކަލަ ހަމްޓީގެ އަތް ޗޫސް ކުރެފަ ދޯ މިއޮތީ. އެހެންވެ ފުރަތަމަ ހިނގާ މިކޮޅުން ނަގާލަން. އޯކޭ. ކޮން ކޮޅެއްތޯ މިއޮތީ ފަށާނީ؟ އެހެންވީމާ އަލީފް އަތެއް ނަގަމާ. މިއެއް. މިއެއް. ކޮބާ މިއަތަކީ؟ ކަނައަތް. މިކޮޅުން ފަށާނީ. އޯކޭ. އޯކޭ. މިފަހަރު މިއޮތީ ފަހުލަވާނު ގޭމް ފަށާ ގޮތަށް ތައްޔާރު ވެފަ. ކިހާ ޔަގީންކަމެއް ބާ އޮތީ؟ އެކްސަސައިޒް ކޮށް އުޅެންތަ އަނެއްކާ؟ ތިރިން މައްޗަށް. ކޮން ޕްލޭޔަރ ފަށަނީ މި؟ ޖާދު، އަވަހަށް ދޭ. ހަމަ ގޭމް ސިޑިން އަރާ ހަދަން ފަސްވަނަ ބުރިއަށް. ޖާދު، ސިޑިން އަރާފިއްޔާ ރަނގަޅުވާނެ. ބަންޑުން ވި. ވަދެ. ވަދެ. އެކަމް ތި ގައްލާނީ މައި ބުނީމަ އިނގޭ. ކަށިގަނޑު ގަޑާއެކީގަ. ފަހަރަކު ބޯޅައެއް ނެގޭނީ ދެއަތުން ދެ ބޯޅަ ނަގާފަ މައްޗަކަށް ނުލެވޭ. އަނެއްކޮޅަށް ޖަހަންވީ. ވަގުތު އޭރުން ހިނގަމުންދާނެ. 1 މިނެޓު މި ލިބެނީ، 50 ބޯޅަ އަޅަން ޖެހޭނީ. ޖާދު ހަމަޖެހިގެން. ޖާދު ބުނީ ޖާދުއަށް ވާނެ، ޖާދުއަށް ވާނެ. މިކަމުގެ ތަޖުރިބާ ހުރި މީހެކޭ. އެކްސަސައިޒް ކޮށްފަ ހުރީ، ނަށާފަ ހުރީ، ދެން މިއަށް މުޅި ހަޔާތް ރެޑީ ކޮށްފައެއްނު މިއޮތީ. މީހަކީ ހަމަ އޯލް އިން ވަން. 40 ސިކުންތު ބާކީ. ފަހުލަވާނުންގެ އެއްވެސް ހާސްކަމެއް ނުފެނޭ އަސްލު އިނގޭ. ވަރަށް ހަމަޖެހިލާފަ ތިބީ. ފަހަރަކު ބޯޅައެއް ނެގޭނީ، ރަނގަޅަށް ދަނީ. 30 ސިކުންތު ބާކީ. އޯކޭ. 25. 20 ސިކުންތު ބާކީ. ޖާދު ހަމަޖެހިލާ، ހަމަޖެހިލާ، ހަމަޖެހިލާ. 15 ސިކުންތު. ހަމަޖެހިލާ، ހަމަޖެހިލާ، ހަމަޖެހިލާ. 10 ސިކުންތު. 9. 8. ނޫނު، ޖާދު، ހަމަޖެހި، ހަމަޖެހި، ހަމަޖެހި. 5، 4، 3، 2، 1. ވަގުތު ހަމަވެއްޖެ. އެއް ބޯޅަ އަޅަން އުޅުން. އާދެ، އާދެ، ޖާދު، އާދެ، ޖާދު، އާދެ، ޖާދު، އާދެ. އަޅަން އުޅުން ތެރޭގަ އެއް ބޯޅަ ބޭރަށް ގޮއްސަ މިއޮތީ. އެހެންވީމަ 49 ތިއޮތީ އެޅިފަ 1 މިނެޓް ތެރޭގަ. އޯކޭ. އިނގޭ؟ މަޑުކޮށް ޖާދު ނޭވާލަނީ. ޖާދު، މީގަ އަހަރެން ބޭނުންވަނީ ޖާދުގެ ހުރި ވަރެއް ބަލަން. އެހެންވީމަ. ވަރަށް ވަރަށް އެބަހުރި ދޯ. ވަރު އެބަހުރި. އެހެންވީމަ އަހާލަން ބޭނުންވަނީ 49އެކޭ ތިއޮތީ އެޅިފަ. ޖާދު 50 ބޯޅަ އެޅޭނެ ކަމުގެ ޔަގީންކަން އޮތިއްޔާމު ދެވަނަ ފުރުސަތު އެބައިނޭ. ދެވަނަ ފުރުސަތުގެ ބޭނުން ހިފާނަންތޯ ނޫންތޯ ޖާދު ނިންމާނީ މިގަޑީގަ. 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 ދެވަނަ ފުރުސަތެއް ބޭނުންކުރަން. ބޭނުންކުރަން. އެހެންވީމަ ވަދެ ރިންގު ތެރެއަށް. ވާނެ ޖާދު. އެއްވެސް ވަރެއްގެ ހަމަ ހެސިޓޭޝަނެއް ވެސް ނެތް، ހަމަ ދެވަނަ ރައުންޑަށް ތައްޔާރުވެލީ. އެހެންވީމަ. ދެވަނަ ފުރުސަތުގެ ބޭނުން ޖާދު މި ހިފަނީ. ފުރަތަމަ ފުރުސަތުގެ 49 އެޅުނީ އަޅަން އުޅުމުގެ ތެރޭގަ އެއް ބޯޅަ ބޭރަށް ދިޔާމަ އެހެން ދިމާވި. އެހެންވީމަ ޖާދުއަށް ޔަގީންކަން އެބަ 50 އެޅޭނެ ކަމުގެ. ދެވަނަ ފުރުސަތު. ތައްޔާރު؟ ޔެސް. ރެޑީ؟ އެއީ އަދި އެހާ ބޮޑު ގުޑުމެއް ނޫން. އެކަމަކު ބަކެޓް ޖާދު ވަރަށް އިތުބާރު ކޮށްލާފަ ބަކެޓް މި ބަހައްޓާލީ އިނގޭ. ދެވަނަ ފުރުސަތުގެ ފެށުމާ އެކީގަ ބުނެލަން އޮތީ ފުރަތަމަ ފުރުސަތުގެ ސްކޯ އެހިސާބުން އަހަރުމެން ދެން ކައުންޓެއް ނުކުރާނަމޭ. ދެން ކައުންޓު ކުރާނީ މިބުރުގެ ސްކޯއެއް. ގައިމުވެސް ތިން ހަމަޖެހިލާ، ހަމަޖެހިލާ، ބޭރުގަ ހަމަޖެހިލާ. މިފަހަރު ހަމަޖެހޭ. އެހާ ބުރަކޮށް އަޅާނެ ކަމެއް ނެތް ދެން. ހަތަރު ބޯޅައެއް ބޭރުގަ އެބައިން. އެހެންވީމަ އަދި އެއްބުރު އިންނާނެ ޖާދު. 46އެއް އެތެރޭގަ ތިއޮތީ. އަދި އިންނާނެ. އަދި އެއްބުރު އަދި އެބައިން އެއް ފުރުސަތު. ހަމަޖެހިލާ، ހަމަޖެހިލާ، ހަމަޖެހިލާ. ވަގުތު ހަމަވަންދެން ހަމަޖެހިލާ. ތެޅޭނެ ކަމެއް. މިހާރު މިއަށް ކިޔާނީ ޓެކްނިކް ބޭނުން ކުރުން. ކީކޭ ބުނާ؟ މިހާރު ޖާދު ބޭނުންވެއްޖެ ތިންވަނަ ފުރުސަތަކަށް ވެސް ދެވިދާނެ. މިހާރު ހުއްޓާލާ. ގަޑި ކައުންޓް ކޮށްލަބަ. ގަޑި ކައުންޓް ކުރޭ. ގަޑިއަށް ބަލާނެ ކަމެއް ނެތް. ތިންވަނަ ފުރުސަތަށް ދާން ބޭނުންތަ؟ އަދި މަޑުކޮށްލާ. ގަޑި ހަމަވީ. You rest. ރެސްޓް. ގަޑި ހަމަވީ. އޯކޭ، ތިންވަނަ ފުރުސަތަށް ތައްޔާރު. އޯކޭ، އަހަރުމެން ރެޑީ ކޮށްލާނެ އެހެންވީމަ ތިންވަނަ ފުރުސަތު. މިހާރު ދެވަނަ ފުރުސަތުގަ ހަމަ ގެރެންޓީކޮށް އެދިޔައީ 49 ނުވާނެ ކަމުގެ. އެހެންވީމަ ތިންވަނަ ފުރުސަތަށް ތި އައީ ތީ ފައިނަލް ފުރުސަތު. އޯކޭ. ތިޔަށް އަހަރުމެން ކިޔާ އުޅެނީ ފުރުސަތުގެ ފުރުސަތު. އޯކޭ؟ އޯކޭ. ޖާދު ބޭނުމެއް ނުވޭ މާގިނަ ވާހަކައެއް އަޑުއަހާކަށް. ޖާދު ހުރީ ވަރަށް ތައްޔާރަށް. އޯކޭ، އެހެންވެއްޖާ ރެޑީ. ދިން ނަސޭހަތާއެކު ތައްޔާރު. ޔެސް. މިފަހަރު ހުރިހާ ބޯޅައެއް ވެސް ހުރީ ފޮށީގެ ތެރޭގަ. އެހެންވީމަ އެބައޮތް 50 ނެގުމުގެ ފުރުސަތު މީގަ. ފުރަތަމަ ރައުންޑުގެ އެގޮތަށް ދިޔަ އެހެންނަމަވެސް އަޅަން އުޅުމުގެ ތެރޭގަ އެކަތި ބޭރަށް ދިޔަ. އެހެންވީމަ އެއަށް ވިސްނާނެ ކަމަށް މި ބަލަނީ. ނިންމުމާ ގާތްވީމަ ބައެއްފަހަރު އެހެން ވެސް ވާނެ. އެކަމު ޖާދު ހަމަ ވަރަށް ހުނަރުވެރިކަން ފާހަގަކުރެވޭ އިނގޭ. މުޅި މި ގޭމުގަ މި ބަލަނީ ވެސް މީގެ ތެރެއަށް މި ވަންނަ މީހެއްގެ ހުރި ވަރެއް. ގޭމް ނިމޭއިރު އަހަރުމެން މި ބަލަނީ ބަކެޓް ތެރޭގަ ހުރި ވަރެއް. މައްޔަށް މީގެ އެންމެ ކަމުދަނީ މި ޓީމުން ދޭ ނަސޭހަތާ ހިތްވަރު. ވަރަށް ވިސްނާފަ ޓެކްނިކްސްތައް ވެސް ކިޔާދީފަ އެހެރީ. އަދި ވާނެ 20 ސިކުންތު. 15 ސިކުންތު ބާކީ. ޔެސް، ކަމް އޮން. 10އެއް. ވާނެ އިނގޭ. ޖާދު ވާނެ، ޖާދު ވާނެ. 5އެއް، 4އެއް، 3އެއް، 2އެއް، 1އެއް. އޯކޭ. އޯކޭ، އޯކޭ. ބާކީ ހަތަރު ބޯޅަ. އޯކޭ، އޯކޭ. ބަރާބަރު، ބަރާބަރު، ބަރާބަރު. 46. 46 ބޯޅަ. އެހެންވީމަ އެންމެ ފަހު ރައުންޑުގަ ޖާދު. ޖާދު. ހަމަ 46 ތި އެޅީ. އޯކޭ. ފުރަތަމަ ރައުންޑުގަ ކޯ މި ދިމާވި މައްސަލައަކީ ބުންވަރުތަ؟ ވަރު ކަކޫ. ކަކޫ. އަދިވެސް ފިޒިކަލީ ފިޓެއް ނޫން ދޯ. ފިޒިކަލީ ފިޓެއް ނޫން. އެހެންވީމަ މިހާރު އެއްވެސް ފަހަރަކު ހިތަށް އަރާތަ އެއްކަލަ 49 އިން ހިސާބު ނާރާ. ހަމަ ބޭނުންވީ. މަސައްކަތް ކުރަން ބޭނުން. އޯކޭ، ބަރާބަރު. ވަރަށް ހިތްވަރުކޮށް ފުރަތަމަ ފަހަރަށް އެރިއިރު ހަމަ އެއްގޮތަކަސް ދެން އެއްވެސް މައްސަލައެއް ނުފެނޭ އިނގޭ. ހަމަ ވަރަށް ވަރަށް ފޯރި ގަދަކޮށް މިދިޔައީ. ޔެސް. އެހެންވީމަ ކޮންމެއަކަސް ފައިނަލް ސްކޯއަކަށް މިވީ 46. އެހެންވީމަ އަތުނުވާއިން އަތުކުރަން މި ޖެހެނީ 46. ހަތެއް. ހަތެއް؟ ހައެއް އަތުކުރީމަ ހަތެއް ވާނެ. 47 ތި ހޯދަން ޖެހެނީ. ފަހުލަވާންގެ ފުރުސަތު މިއޮތީ ނިމިފަ. 46 ބޯޅަ އެއީ ކައުންޓް ކުރާނެ ސްކޯއަކީ. އަތުނުވާ ޓީމުން އަލީފް މީނީ ތައްޔާރަށް. އަވަހަށް ދޭ މައިދާނަށް. ކޮންކަހަލަ ޕަވަރ ރޭންޖަރ މޫވްއެއްގަ ތި ތިބީ އަނެއްކާ؟ ހުރިހާ އެންމެން ގައިގަ ހުރި ބުންވަރަކާ ހިތްވަރެއް ދީފައި ފޮނުވި. އަލީފް ތައްޔާރުތަ؟ ބަރާބަރު، 150. މީ ހަމްޓީ މައި އެއްޗެއް ހަނދާންވެއްޖެ އިނގޭ. މިހާރު މި ގޭމަށް އައިސްގެން އެބަހުރި ދޯ ކޮސްޓިއުމް ވެސް ބަދަލު ކުރާ ހާލަތު ޖެހިފަ. އެބަހުރި، އެބަހުރި، އެބަހުރި. އަދި އެވަރެއް ނުކުރެވޭ ދޯ މި ދެ ޓީމަކަށް. ދެން އަލީފްގެ ހުރި ވަރެއް ބަލަންތާ ޖެހޭނީ ދޯ. ފަހަރަކު ބޯޅައެއް ނެގޭނީ. އޭނަގެ ހުރި އުކުޅުތައް އަނެއްކާ. ވަރަށް އުކުޅު ވާނެ އަލީފް، ވާނެ އަލީފް. ވަރަށް މި ބެލެންސް ކުރުމަށް ދެކޮޅަށް އެއްކަލަ. ކަނާތުން ބޯޅަ، ވާތުން ބޯޅަ، ކަނާތުން ބޯޅަ، ވާތުން ބޯޅަ. އަލީފް އެކަމު ނުވެއްޓެއްޗޭ ބޭރަށް އިނގޭ. އަލީފް ބަލަން، ބަލަން، ބަލަން. އަލީފް، come on, you can. Come on, ވާނެ. 25 ސިކުންތު ބާކީ. ވާނެ، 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 ވާނެ. މިހާރު ނިމުމާ 20 ސިކުންތު ބާކީ. ތަފާތެއް އައިސް ބަލަން، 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 އަލީފް، ބަލަން، އަލީފް. ހަމަ ބަލައިގެން މި މަޑު، މަޑު. ވެއްޓިދާނެ، ވެއްޓިދާނެ، ބަލަން. ޔެސް، އަލީފް، ޔޫ ކޭން. 10 ސިކުންތު ބާކީ. އަށެއް، ހައެއް، ދެންމެ، ރަނގަޅު. ހަތަރެއް، ތިނެއް. ނިންމާފި، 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 ނިންމާފި. އަލީފަށް އުޅުނު ދެ ބޯޅަ ވެސް އެއްފަހަރާ ނަގަން، އެކަމަކު ވެސް ހަމަ ބިންމަތީގަ ބާންދާފަ އޭތި ކޮންޓިނިއު ކުރީ. ކޮންމެއަކަސް އެހިސާބަށް ދިޔައިރު ވެސް އޮތީ 46 ބީޓުކޮށްފަ. ވަރަށް، ވަރަށް މަރުހަބާ. މި އެ ފަހު ބޯޅަ އެއްލީ ޑަންކަކުން ސީދާ. މައި ހިތަށް އެރި ހަމަ އެ ބޯޅަ މުޅި އޭތި ވެއްޓޭނީ ބާއޭ ނޫނީ ހަމަ މޮޅުވާނީ ބާއޭ. ވަރަށް ހަމަ ކިރިޔަ ކިރިޔާ އެ ދިޔައީ. ކޮބާ އަލީފް ނޭވާލެވޭތަ؟ ވަރަށް ވަރުބަލި އިނގޭ. ވަރަށް ވަރުބަލި. އޭ ހަމަ މަ އެއްޗެއް އަހާލާ ހިތްވޭ. އަދި ބޭނުން ދެ ފުރުސަތު ބޭނުން ވާނެތަ؟ ނޯ. ބަލަ ޖާދު ހާދަ ހިތްވަރު ގަދައޭ. ޖާދު ތިން ރަނގަޅު ޖާދު އަދި ދެ ފުރުސަތު އިނިއްޔާ. ކޮންމެއަކަސް ވަރަށް މަރުހަބާ. ފަސް ޕޮއިންޓު ތި ހޯދީ ސެމީގެ ފުރަތަމަ ގޭމުން. އެހެންވީމާ މިހާ ހިސާބުން އަހަރުމެން ދެން ޖެހިލާނީ ދެވަނަ ގޭމް. ފޮތި، ފޮތި، ފޮތި ކުޅެނަ. އަހަރުމެން އަސްލު ވަރަށް ކުޅެން ބޭނުންވާ އެއްޗެކޭ. އަނެއް މައި ކުޅެފި މައްޔަކަށް ނޭނގެ މި. އެހެން މައި ބޭނުން ބަލަން މިރޭ ދެ ޓީމުން ގެންގުޅޭ ޓެކްނީކްތަކުން ކާކުތޯ މޮޅުވާނެ. އެކަމް މި ކެރަމް ފޮތިތަކަށް ވިޔަސް މީގެ ގަވާއިދުތައް ފުދޭވަރަކަށް ތަފާތު ވާނެ އިނގޭ. ބެލުންތެރިންނަށް ހަމަ ހަނދާންކޮށްދޭނަން، މި ގޭމްގަ މި ކުރަންޖެހޭ ކަމަކީ ކޮންމެ ކޮޅެއްގަ ހަތް ކެރަމް ފޮތި މިއޮތީ 1 މިނެޓް ތެރޭގަ ގެންދާ ކޮޅަކަށް ގެންގޮސް ނިމޭއިރު އެންމެ މަދުން ފޮތި އޮންނަ ކޮޅެއް މި ބަލަނީ. 1 މިނެޓް ހަމަވުމުގެ ކުރިން އެއްވެސް ކޮޅަކަށް އެ ހުރިހާ ފޮތިތައް އަނެއް ކޮޅަށް ފޮނުވާލެވިއްޖިއްޔާ މި ހިސާބުން ވެސް ގޭމު ނިމޭނެ. އެހެންވެ އެގޮތަށް ވާ ހާލަތުގަ އަހަރުމެން ކަށިގަނޑު ގޮއްވާ ބުނާނަން އޮތީ ނިމިފައޭ. ދެކޮޅުން އެކީގަ ކުޅެން ފަށާނީ. ކޮޅަކަށް އެއްޗެއް ގޮއްސިއްޔާމު ތިންވަނަ ގޭމަކަށް ދާންޖެހޭނެ. ހަމައެކަނި އިތުރަށް އޮތް ރޫލްސްއަކީ ފުރަތަމަ ގޭމުގަ އެރި ދެ ބައިވެރިންނަކަށް ނޭރޭނެ. އެހެންވީމަ ދެކޮޅުން ވެސް މި ގޭމްގަ ފުރަތަމަ ފަށާ ދެ ބައިވެރިން އަވަހަށް ފޮނުވާލަދޭ. އަލީ ސުޕާރީއާ ނާއްކޮޔާ. ކަށިގަނޑުގެ އަޑާ އެކީގަ ފަށާނީ. މިހާރު ވަރަށް އެކުވެރިކޮށް މި ފެންނަނީ. އެކަމް މި ގޭމް ނިމޭއިރު ދެން އިނގޭނެ ވާނެ ގޮތެއް ދޯ. ނާއްކޮ ކެރަމް ކުޅެން އުޅެތަ؟ ފޮތީގެ ސްޕީޑް އިނގޭނެތަ؟ މީ ގޮތަކަށް ކުޅޭތަ؟ އެއީ މީގެ ބޭނުމަކީ. އެއްވެސް އެއްޗެއް އޮންނަ ގޮތަށް އޮވެގެން ނުވާނެ. އަލީ ސުޕާރީ ތައްޔާރު. ވަރަށް ވިސްނޭ. ތައްޔާރު. ބޮޑުކޮށް ތައްޔާރު. ތައްޔާރު. ރެޑީ. 1 މިނެޓް އިންނާނެ. މީ ތިޔާ ލޯބި ކުޅޭ އެއްޗެއް ނޫނޭ. 12، 12، 12، 12، ޔެސް. 12، 12 ދުއްވާ، 12 ދުއްވާ. ޔެސް، ދުއްވާ. މިހާރު އެއްގަން މަސައްކަތް ނުކޮށްފިއްޔާ. ދުއްވާ، ދާނެ، ދާނެ. ސުޕާރީ ދާނެ. ސުޕާރީ ބާރު ކުރޭ، ބާރު ކުރޭ. 12، 12 ފޮނުވާލަ. ފޮނުވާލަ، ސުޕާރީ ފޮނުވާލަ. ބާރު ކުރޭ، ޔެސް، ޔެސް. ވާނެ، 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 ވާނެ. ފޮނުވާލަ، 12. ވާނެ، 12، 12، މެދު ކުރޭ، މެދު ކުރޭ. 12، 12، 12. ދިޔަ، ދިޔަ، 12، 12. ބާރު، ބާރު، ފޮނުވާ، ފޮނުވާ. Come on, ޑަބްލިއުކޭ، ޑަބްލިއުކޭ. ބާރު ކުރޭ، ތަންކޮޅެއް ބާރު. 20 ސިކުންތު ބާކީ. ސުޕާރީ، ބާރު ކޮށްބަލަ. މިހާރު އެންމެ މަދުން ހުރި ކޮޅެއް ބަލާނީ. ރަނގަޅު. 13. ބާރު ކުރޭ، ބާރު ކުރޭ ދާނެ. 12، 12 ޓީމަށް ދާނެ. 10 ސިކުންތު ބާކީ. ކޮބާ؟ ފަހެއް، ހަތަރެއް، ތިނެއް، ދޭއް، އެކެއް. ހަމަޖެހޭ، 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 ހަމަޖެހޭ. އަތުނުވާ، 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 އަތުނުވާ. ނާއްކޮ ވިންކޮށްފި، ނާއްކޮ ވިންކޮށްފި. މިހާރު ހަމްޓި ނާއްކޮ ފުރަތަމަ ފޮޅުވަން އުޅުން ދެ ފޮތި ގުޑާވެސް ނުލާ. އެކަމަކު އެންމެ ފަހުން ހަމަ މެޗު މިގެންދިޔައީ އެއީ އަސްލު މި ވިސްނާލިއިރު ވެސް އެ ފުރަތަމަ އެ ފެށިއިރު ވަރަށް ދަށްކޮށް އަތުނުވާ ޓީމުން އޮތީ. އެހެންނަމަވެސް އެ ފުރަތަމަ 30 ސިކުންތަށްފަހު ހަމަ މުޅި އެތި ބަދަލުކޮށްލައިފި. އަލިސްޕާރި މި ގޭމް ކިހިނެއް ވަނީ؟ އަލިސްޕާރި. އެއީތާ ކެރަމް ކުޅުމަކީ. އަހަރުމެން ބޭނުމެއް ނޫން ކެރަމް ކުޅޭކަށް މިތާ. އެހެންވީމަ މިކަހަލަ ފޮތި ފޮތި ކިޔާގެން މިތި ބަދަލުކޮށް. މިހާރު މިއޮތީ މީގެ ދެވަނަ ރައުންޑް. އެހެންމަ ދެވަނަ ރައުންޑަށް މަރުހަބާ. ދެވަނަ ރައުންޑަށް ދެކޮޅުން ވެސް މިތިބީ ހަމަ އަރަން ވަރަށް ތައްޔާރު. އެއްކޮޅުން ހަމަ އެއްކަލަ ޕަވަރ ރޭންޖަރ މޫވްގަ މިތިބީ. ޓެކްނިކްތައް ވެސް ވަރަށް ވާހަކަ ދައްކައިފި. ތައްޔާރުތަ؟ ޔެސް. އަވަހަށް މެދަށް. ސާބަސް. ލަހެއް ކުރާނެ ކަމެއް ނެތް. މިފަހަރު މިއޮތީ ޝަރާޔާ. މާއްޓެއާ. ސަލާން ކޮށްލާ. އެ ކުއްޖާ ސަލާން ކޮށްލާ. ވަރަށް ތައްޔާރުކަން މި ފެންނަނީ. މިހާރު ކޮންމެއަކަސް ފުރަތަމަ ރައުންޑް ކުޅުންއިރު ކޮންމެސް ދަސްވެފަ ހުންނާނެ. ކޮބާ ޚިޔާލަކީ މި ގޭމާ މެދު؟ މޮޅުވާނެ. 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 މާއްޓެ މޮޅުވެއްޖިއްޔާމު އެހިސާބުން މި ގޭމުގެ ފަސް ޕޮއިންޓު އަތުނުވާއަށް ލިބުނީ. ޝަރާ މި ގޭމް ހޯދައިފިއްޔާމު ފައިނަލް ރައުންޑަކަށް ދާނެ. ތައްޔާރު؟ ރެޑީ. މިނިޓެއް ލިބޭނެ. ސާބަސް ޝަރާ. ވާނެ. ޔެސް ޝަރާ. ތީ މީހެއް. ޝަރާ ވަރަށް ތަފާތުކޮށް އުޅެނީ. ޝަރާގެ ޕޯސްޗަރ ވެސް ތަފާތޭ. ސީދާ ހަމަ ކެރަމް ކުޅެލާހެން ކުޅެނީ. ބަލަ. ނިންމާލާ، ނިންމާލާ، ނިންމާލާ. ކަމް އޮން މާއްޓޭ. މިނެޓެއް ހަމަވުން ކުރިން ހުސްކޮށްލައިފިއްޔާ. ހަމަޖެހިލާ، ހަމަޖެހިލާ، ޖަހާލާ ސީދާ. ރަނގަޅު. އެއްކަލަހެން ފުރަތަމަ 30 ސިކުންތަށްފަހު އަތުނުވާއިން ވެސް ހިތްވަރުކޮށްލައިފި. މީތި ވެއްޓެން ދާހެން ހީވޭ އެބަ ހަމްޓީ. ނުވެއްޓޭ، ނުވެއްޓޭ. ކިހިނެއްބާ ވާނީ؟ ވަރަށް، ވަރަށް ފޯރި ގަދަކޮށް މިދަނީ. 12، 12، 12. ސީދާ ކުރޭ، ސީދާ ކުރޭ. 15 ސިކުންތު ބާކީ. ސީދާ ކުރޭ، ބާރު ކުރޭ. 10 ސިކުންތު. ހައެއް، ފަހެއް، ހަތަރެއް، ތިނެއް، ދޭއް، އެކެއް. މި ގަޑި ހަމަވީ ފަހުން. އެހެން ނަމަވެސް، އެހެން ނަމަވެސް، މޮޅުވީ ފަހުލަވާން. ހަމަ އެންމެ ފޮއްޗެއްގެ ތަފާތު. ދެ ފޮތި، ދެ ފޮތީގެ ތަފާތު. އެންމެ ފޮއްޗެއް، އެންމެ ފޮއްޗެއް. ދެ ފޮތި، ދެ ފޮތި. އެންމެ ފަހުން ހަމަ މިއޮތީ ފައިނަލް ރައުންޑަކަށް ގެނެސް. ތިންވަނަ ރައުންޑަކުން ނިންމާނެ ދޯ؟ ދެން މި ގޭމުން ޕޮއިންޓް ލިބޭ ބައި ހަމަ ގައިމުވެސް އިނގިގެން ދާނީ މި ރައުންޑުން. އެހެންވީމާ އެބަ ތިބި އެއްވެސް ގޭމަކަށް އަދި ނުނިކުންނަ ދެ ބައިވެރިން، އެ ދެ ބައިވެރިން މިއޮތީ ނިކުންނަން ޖެހިފަ. އަވަހަށް. ފަރީލާ ޑޯރާ ޑޯރާ ފަރީލާ. އެވެސް ގޭމެއްގެ ނަމެއްތޭ. ފަރީލާ ޑޯރާ ޑޯރާ. ދެން ފަހަރަކު އެކަހަލަ ނަމެއް ވެސް އައުމުގެ ފުރުސަތު ބޮޑު. ވަރަށް ނެށުންތައް ވެސް ގިނަ. ފަރި ވަރަށް ތައްޔާރުވެގެން. ހަމަ އަހަރެން މިތަނަށް އަންނަ އިރަށް ނަށާ ވާހަކަ ދައްކާނެ. ނުދައްކަމޭ، އެކޮޅުން ނެށި ވާހަކަ ދައްކާނެ. ޔެސް، މިއޮތީ، މިއޮތީ ފަސް ރުފިޔާ ގުރޫޕް، ފަސް ރުފިޔާ ގުރޫޕް. ޑޯރާ ރެޑީތަ؟ ރެޑީ. ޔަގީން. އޯކޭ. މިނެޓެއް އިންނާނެ. އޯކޭ. ތައްޔާރު؟ ރެޑީ. އޭ ޑޯރާ، ޑޯރާ، ޑޯރާ އެކަން ނެތް ކަމެއް. ޑޯރާ ބާރު ކުރޭ. އޭ ޑޯރާ، ޑޯރާ، ޑޯރާ ނެތް ކަމެއް. އޭ އެކީގަ ފޮނުވާލީ. މަތިން އައިތި ކައުންޓަރ ނުކުރާނަ. ފަރި ހަމަޖެހިލާ، ފަރި ހަމަޖެހިލާ، އަދި، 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 އަދި. ބާރަށް ހަމަޖެހިލާ. ފަރި ހަމަޖެހިލާ. ފަރި ބާރު، ބާރު، ބާރު ކުރޭ، ބާރު ކުރޭ. ބާރު ކުރޭ. 30 ސިކުންތު ބާކީ. ނިމިއްޖެ، ނިމިއްޖެ، ނިމިއްޖެ. ބާކީ 13 ސިކުންތު އޮއްވާ ނިންމާލާފި. ބާކީ 13 ސިކުންތު އޮއްވާ ނިންމާލާފި. ހުރިހާ ފޮއްޗެއް ގެންގޮސް ހުސްކޮށްލީ. ޚަލާސް. ވާހަކަ ދައްކާކަށް ވިސްނާކަށް ހަމަ އެންމެ ސިކުންތެއް ވެސް މައްޔަކަށް ހަމްޓިކަށް ނުލިބޭ. ނުލިބޭ. އަތެއް ނުވާނެ، އަތެއް ނުވާނެ. އަދި އޮތީ އެގޮތަށް. އެކަމު ޑޯރާ އަނގައިން ބުނެލަބަ، މި ކިހިނެއް ތި ނިންމާލީ އަޅެ؟ މީ ހަމަ ފޯކަސް ކޮށްލާގެން ކޯޗް ބުނި ގޮތަށް ކުރިއަށް ދިޔަ. ކޮންމެއަކަސް މި ގޭމުން ވެސް 5 ޕޮއިންޓް މިއޮތީ އަތުނުވާ ހޯދާފަ. އެހެންވީމާ ތިންވަނަ ގޭމް މިއޮތީ ތައްޔާރަށް. ތިންވަނަ ގޭމް. މައި ބުނި ފަރީ ސްކޯ ގެންދިޔަސް ނުގެންދިޔަސް ޓޭބަލް ގެންގޮސް އިނގޭ. އެކަން ކޮށްފި. ހަމަ ކިރިޔާ ހިފެހެއްޓުނީ އޭތި. އެހެން 1 ޕޮއިންޓް ދޭނަން މައި އިނގޭ. ޔެސް. އޯކޭ، ބަލާނަން ފެހި ފެހީގެ ހުރީ ކިހާ ވަރެއްތޯ. ދެން އެއީ ތިންވަނަ ގޭމް. ތިންވަނަ ގޭމަށް މިހާ ހިސާބުން ޖެހި. ތިންވަނަ ގޭމް ފެހި ފެހި މިއޮތީ ރިންގް ތައްޔާރަށް. ދެ ޓީމު ވެސް ކުރީ ބައިގަ ގުރު ނަގާލައިގެން މި ބެލީ މާސްކު އަޅާނީ ކޮން ޕްލޭޔަރެއްތޯ އަދި އެއާއެކީގަ ހެލްމެޓް އަޅަން މި ޖެހޭ ތިން ކުޅުންތެރިން. ހަމައެކަނި މި ގަޑީގަ ބެލުންތެރިންނާ ހިސާބަށް ދައްކާލަދޭނަން ކޮން ކޮޅަކުންތޯ ފަށާނީ. މީގަ މި މާކް ޖަހާފަވާ ޓީމް، އެ ޓީމެއްގެ ހެލްމެޓް އަޅާފަ ތިބި ތިން ޕްލޭޔަރުން މެދަށް ވަންނާނީ. އެހެންވީމަ އެ ކަނޑައެޅިފަވާ ސަރަހައްދެއްގެ ހިސާބު މަޑުކޮށްލާނީ. އެއްކޮޅުން މިއޮތީ ދެ ޓީމުގެ ދެ ކެޕްޓަނުން މިއޮތީ މިއަދު ހަމަ ކަނުބަންނަން ޖެހިފަ. މި ހަމަ އިއްތިފާގުން ދިމާވެފަ އޮތްގޮތް. އެހެން މިފަހަރު މާނަޔަކީ ކެޕްޓަނުން އަނެއް ޓީމުން އައުޓް ކޮށްގެނޭ ޕޮއިންޓްސްތައް ހޯދާނެ. ދެން މި ގެނެސްދިން ބައެއް ތަފާތުތަކުގެ ތެރެއިން ވަގުތު ކުޑަވެއްޖެ. ދުވަން ޖެހޭ ޖާގަ ވަރަށް ބޮޑުވެއްޖެ. ޖަހަން މި ލިބޭ އެތީގެ ޑިސްޓެންސް ވަރަށް ކުޑަވެއްޖެ. އެހެން މާނަޔަކީ ވަރަށް ގަދަޔަށް މިފަހަރު ދުވަން ޖެހޭނެ. މީގެ އިތުރުން އަނެއްކާ މި ފިލަން ލިބޭ ބުނަ ފިލަން ލިބޭ ޖާގަ ހަމަ ވަރަށް ބޮޑުވެގެން އެބަދޭ. އެހެން ނަމަވެސް، އޮށޯވެގެން އޮތުމާ، އިށީނދެގެން އިނުމާ މަނާވާނެ، ތިރިވެވިދާނެ، ހުންނަތާ ހުރެވިދާނެ. އަތެއް ނުޖެއްސޭނެ. ފަށާ ޓީމު ބަލާލާނަން މިހާ ހިސާބުން. އެހެންވީމާ، ޖާދުއާ ނާއްކޮޔާ އަތެއް ނަގަންވީ. އޯކޭ. މިކޮޅުން ހެލްމެޓް އަޅާ ތިބި ތިން ބައިވެރިން އެހެންވީމާ މެދަށް. ޖާދު އަވަހަށް ދޭ. ނާއްކޮ ބޭނުމި ގޮތްތަ މިވީ؟ ބޭނުމި ގޮތްތަ މިވީ؟ ދެން އޮތީ ވެފަ ވާނެ ގޮތެއް. ކެޕްޓަނަށް ނެގެނީ ރަނގަޅަށޭ. އޯކޭ ވާނެ. ޖާދު މިކޮޅު ކަނަށް ވަދެލާ. ގޮގުލް އަޅާފި. ދެން އަދި އިތުރަށް ވެސް އަޅުވަން ޖެހޭ މާސްކެއް މީ. ތައްޔާރު ބާ؟ ތައްޔާރު. އެންމެން ތައްޔާރުވެ މައިސް ފުމާލަނީ. ތީ ތަބެ، އެއްވެސް ކޮޅަކަށް ބެންޗަކުން ނުކިޔާދެވޭނެ. އަތްޖައްސާގެން، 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 ބޭރަށް، ބޭރަށް، ބޭރަށް. ފައިވާން ދޫކޮށްލާ ހުރި ދިމާލު. ޖާދު އޯކޭ، ޖާދު އޯކޭ. ތިކޮޅަކު ނެތް، ތިކޮޅަކު ނެތް ޖާދު. ޖެހިއްޖެ، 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 ޖެހިއްޖެ. 6 ޕޮއިންޓް. 6 ޕޮއިންޓް. މިހާރު ޖާދު އެދިޔައީ ހަމަ ހުރިހާ އެންމެން ގޮވައިގެން. ޖާދު ކޮބާ ހާލަކީ؟ ހާލު އެކުދިންގެ ހާލު ބަލާލަމާ ހިނގާ. އެކުދިން ތަދުވީތޯ؟ ތެދެއް ތިކުދިންގެ ހާލު ކިހިނެއްތަ؟ އޭގެ ނެތް ތަދުވި މީހެއް. ނެތްދޯ؟ 6 ޕޮއިންޓް ހޯދައިގެން ތީނީ މިހާރު. މަސް އެބަހުއްޓޭ. އޯކޭ. ނާއްކޮ ރެޑީގަ މާސްކު އަޅާލަ. ނާއްކޮ ވެސް މިފަހަރު ގެންދާނެ ކިތައް ފަރާތް ބާ؟ ދެވަނަ މާސްކު ވެސް އަޅާލަ. ނާއްކޮ އުއްމީދަކީ ކޮބާ؟ ހުރިހާ އެއްޗެއް. ހުރިހާ އެއްޗެއް ދޯ؟ ރަނގަޅު އިނގޭ. ތިން މީހުން ގައިގަސް ޖެހުން ދޯ؟ ރަނގަޅަށްތަ މިހިރީ؟ އަދި ހަމަ ތިރިކޮށްލާނެ އިނގޭ. އޯލްރައިޓް. ތައްޔާރު؟ ތައްޔާރު. ދެ އަތްޖައްސާ ޝަރާ ބޭރަށް. ޝަރާ ބޭރަށް. ޝަރާ ބޭރުގަ އިށީނދެ. ޖެހިއްޖެ. މީ ހާދަ ފަސޭހަ. ފަރި ފައިވާން ދޫކޮށްލަ، ފަރި ފައިވާން ދޫކޮށްލަ. ފަރި ފައިވާން ދޫކޮށްލަ. ފަރި ފައިވާން ދޫކޮށްލަ، ފަރި ފައިވާން ދޫކޮށްލަ. ހަމަ ކުރިއަށް ދޭ، ކުރިއަށް ދޭ، ކުރިއަށް ދޭ، ކުރިއަށް ދޭ. 20 ސިކުންތު ބާކީ. 15 ސިކުންތު ބާކީ. އަދި މީހެއް ގައިގަ ނުޖެހޭ. ބެންޗުތައް މަޑުން ތިބޭ. 7 ސިކުންތު، 5، 4، 3، 2، 1. ހަމައެއްޗެއް، ހަމައެއްޗެއް. ހަމައެއްޗެއް، ހަމައެއްޗެއް، ހަމައެއްޗެއް. ނާއްކޮ ކިހާވަރު ބައްޔެއް؟ ނުވޭ ކަންނޭނގެ ވަރު. މައްޔަކަށް ހިޔެއް ނުވޭ ވަރުބަލި ހެންނެއް. ވަރަށް ވަރުބަލި ފޮދޯ. ކާކު ދުވީ؟ އަލީ ސުޕާރީ ދުވީ. ހިތަށް ވެސް އެރި. އޭނަކަން ދޯ ނާކުގެ ވަރުބަލިކަމުގެ ސިއްރަކީ ހަމަ ސީދާ އަލީ ސުޕާރީ. ކޮންމެއަކަސް މިހާރު މިއޮތީ ދެކޮޅުގެ ސްކޯ ވެސް ޔަގީންވެފަ މި ފަރާތަށް. ޔަގީންތަ ހައެއްކަން؟ 6 ހޯދީ އަނެއްކޮޅުން 4 ޕޮއިންޓާއެކީގަ ޖުމްލަ ސްކޯއިން 14. އެހެންވީމަ އަދިވެސް ބޮޑު ތަފާތެއް އެބައޮތް. މިއާއެކީގަ ބާކީ ދެ ގޭމް އޮތީ. ފައިނަލް ދާނީ ކޮން ބައެއްކަން އިނގޭނީ އެ ދެ ގޭމަށްފަހު. ކޮންމެއަކަސް އެހެންވީމަ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު ހަތަރުވަނަ ގޭމާއެކީގަ ބައްދަލުކޮށްލާނަން. ކުރިއަށް މިއޮތީ އޭތި. މީތި. މީތި. އޭތި. ހަމްޓީ ވަރަށް މަސައްކަތްކޮށްގެން ވަރަށް ތަންތަނަށް ދަތުރު ކޮށްފައި މި ތިން ފޮއްޓަށް އެއްޗިހި ހަމަކުރަން. އެހެންވެ މިއޮތީ ހަމްޓީ މި ހަމަކުރި އެއްޗިހި މި ދެ ޓީމުން ދިމާކުރާ ވަގުތު ޖެހިފަ. އެއްވެސް ވަރަކަށް އުނދަގޫ އެއްޗެއް ނޯންނާނެ. ދުވަހަކުވެސް އުނދަގުލެއް ނުކުރާނެ. ކޮންމެ ފޮއްޓަކީ 2 ޕޮއިންޓް ދޯ؟ ތިން ފޮށި ދިމާކޮށްފިއްޔާމު އިތުރު 2 ޕޮއިންޓް. ބޯނަސްއެއް ލިބޭނެ. އެއީ ސެމީ ފައިނަލްގެ ގަވާއިދަކީ. ދެން އަނެއްކޮޅުން މި ސެމީގަ އިތުރަށް އަހަރުމެން ކޮށްލާފަވާ ކަމަކީ، މި ގުރުއަތު ނަގައިގެން ކޮންމެ ޓީމަކުން ވެސް އެއް ބައިވެރިއެއް މިއިނީ ޗޫޒް ވެފަ. އެ ބައިވެރިއެއް ކަނުބަންނާނަން ފޮށިތައް ކައިރިއަށް ގެންގޮސް އެ ފަސޭހަކޮށްދޭ، އިތުރަށް ފަސޭހަކޮށްދޭ. ދެ ޓީމަށް ވެސް ހަމަ އެއްގޮތަކަށް ދާނީ. ކޮންމެ ބޮކްސަކަށް ލިބޭނީ 25 ސިކުންތު. އެ ގަޑި ހަމަވީމަ އަހަރުން ބުނާނަން އެ ހިސާބުން ދެވަނަ ފޮއްޓަށް މޫވް ވާނީ. އެއަށްފަހު ބައިވެރިޔާ ރެޑީ ވީމަ އަނެއްކާ ދެވަނަ ފޮށީގެ 25 ސިކުންތު ފެށޭނީ. ޖުމްލަ 8 ޕޮއިންޓް، އެއީ ބޯނަސް 2 ޕޮއިންޓާ އެކީގަ 8 ޕޮއިންޓް ހޯދުމުގެ ފުރުސަތު އެބަ. މީ ހަތަރުވަނަ ގޭމް. އެހެންވީމަ ދެކޮޅުން ވެސް މި ގުރުއަތު ނަގައިގެން ހޮވިފަ ތިބި ދެ ބައިވެރިން އަވަހަށް ދެ މިކޮޅަށް. އަލީ ސުޕާރީ ތައްޔާރުވެގެންތާ ވަރަށް އިރުވެއްޖެ. މާޓެ ކިހިނެއް ވަނީ؟ މީ ކޯޗެއްތަ މީ؟ މި ދެ އަތުންނޭ ހޯދާނެ ތިބުނަނީ ދޯ؟ ކޮބާ ތައްޔާރު؟ ތައްޔާރު. މާސްކު އަޅާ މީރި. މާސްކު އަޅައިގެން ތެ ބުނާ އަލީ ސުޕާރީ ވަރަށް ގިނަ އިރުވެއްޖެ. ދެން ހިނގާބަލަ. ފަށާނީ ޓީމެއް ހިނގާބަލަ ދޯ؟ ފަށާނީ ކޮން ޓީމެއްތޯ؟ އޯކޭ. އެހެންވީމަ އަތެއް ނަގަމާ. ނަގަ، ނަގަ، ނަގަ. ލަގަ، ލަގަ. ޔޫ، ޔޫ ނަގަ. ޔޫ ލަގަ. ކޮން ވައްތަރު ނަގަ؟ އަހަރެން ނަގާނެ ކަނާތް. ކަނާތް. ލަގަ، ލަގަ. އަލީ ސުޕާރީ. މީ ވަރަށް ޗާންސް ދޭ ދެފަރާތް މިއޮތީ ކޮންމެއަކަސް. އެހެންވީމަ މިހިސާބުން ދެން މިއޮތީ ގޭމް ފަށާފަ. މާސްކު އަޅާލަމާ. މިކޮޅު ވެސް މާސްކު އަޅާލަމާ. ދެން މިހާރު މިހެން ގެންގޮސް މިތަނުން ބޭރުކުރިސް ކުރާނެ ކަމެއް ނޯންނާނެ ދޯ؟ ރަނގަޅު. އަލީ ސުޕާރީ މިއޮތީ ފަށާ ގޮތަށް. އެހެންވީމަ ހިނގާ މި ފަށާ ދިމާލަށް. މި މާއްޓެ އެހެންވީމަ މަޑުކޮށްލާ. މާއްޓެ އަދި މިކޮޅަށް މަޑުކޮށް، މަޑުކޮށް، މަޑުކުރު، މަޑުކުރު، އަދި. ދެކޮޅު ބެންޗަށް ވެސް އެއްވެސް ވަރަކަށް ވާހަކައެއް ނުދެއްކޭނެ، ހިންޓެއް ވެސް ނުދެވޭނެ. ތީ ދެ އަހަރު ގެންގޮސް ދޭނެ ބޭނުން ވެއްޖިއްޔާމު ހުރިހާ ފޮއްޓެއް ކައިރިއަށް ވެސް. އޯކޭ އެއްނު؟ ބަރާބަރު. އަލީ ސުޕާރީ މިހިރީ ތައްޔާރަށް. ފުރަތަމަ ފޮށި 25 ސިކުންތު ލިބޭނީ. ރެޑީ؟ ކަށިގަނޑުގެ އަޑާއެކީ މައި. ފެށިއްޖެ. ވަގުތު އެބައި. މިހާރު ވަރަށް ތަފާތު 10 ސިކުންތު އެބަ ބާކީ. ވަގުތު ހަމަވީމަ ބުނާނަން. ކޮބާ؟ 5، 4، 3، 2، 1. 1. އޯކޭ. ދެވަނަ ފޮށި. މަޑުކޮށްލާ، މަޑުކޮށް. މަޑުކުރޭ، މަޑުކުރޭ. މަޑުކޮށްލާ، މަޑުކޮށްލާ، މަޑުކޮށްލާ. 25 ސިކުންތު. ތައްޔާރު. މައި. ދެވަނަ ފޮށި. ހަމަ 25 ސިކުންތު ލިބޭނެ. 15 ސިކުންތު ބާކީ. 10. 10. އޯކޭތަ؟ އަދި އެބަ 5 ސިކުންތު ބާކީ. 4. އޯކޭ، އެހެން ވެއްޖެ ތިންވަނަ ފޮއްޓަށް ހިނގާ މޫވް ވެލަން ދޯ. ނިންމާލަ. ހަމަ ރަނގަޅަށް ރެޑީގަ ދޯ ތިހިރީ. އޯކޭ، އެހެން ވީމާ މިހާރު ދެ ފޮށި ނިންމާ ތިޔައީ ތިންވަނަ ފޮއްޓަށް. ތައްޔާރު؟ ރެޑީ؟ މައި. 20 ސިކުންތު. މީ ކަންނޭނގެ މި ޝޯގެ އެންމެ ސަސްޕެންސް މިހާތަނަށް 15 ސިކުންތު ބާކީ. ނިމުއްޖެ. ޔަގީން. އޯކޭ، އެހެން ވެއްޖިއްޔާމު، ގެރެންޓީ ވެއްޖިއްޔާމު، އަހަރުމެން ގެންނާނަން މިކޮޅަށް. އާދެ. މާޓެ، މާޓެ، މިކޮޅަށް، މިކޮޅަށް، މިކޮޅަށް. އެނބުރިލާ، އެނބުރިލާ، އެނބުރިލާ. އަވަހަށް އާދެ، އަވަހަށް އާދެ. މި އެކްސްޗޭންޖް ޕްރޮގްރާމެކޭ މީ އިނގޭ. ދެން މާސްކު ނަގާދީސް އޯކޭ. މި ގެނައިމަވެސް މާސްކު ނަގާދީސް އޯކޭ. ދެން ލިޔަން ފަށާ. އަވަހަށް ލިޔެލާ. ރެޑީ؟ ރެޑީ؟ އެންމެ އަތެއް މި ލަނީ، ދެއަތްވެސް ލެވޭނެ. 15 ސިކުންތު ބާކީ. ނިމިއްޖެތަ؟ އެހެންވެ، ބައިވެރިޔާ ރެޑީ މައި؟ ރެޑީތަ؟ ޔެސް. އޯކޭ. އޯކޭ. ވަގުތު ފެށިއްޖެ. މި މުޅިން އާ އުކުޅެއް ދޯ؟ އާ އުކުޅެއް، އާ އުކުޅެއް، މުޅިން އާ އުކުޅެއް. ވަރަށް އަވަހަށް ފުރަތަމަ ފޮށި ނިންމާލާފި. 15 ސިކުންތު ބާކީ. މިކޮޅުން އަލީ ސުޕާރީ ހަމަ ޖަވާބުތައް ލިޔަމުން އުޅެނީ އިނގޭ. ނިމެންވާއިރަށް. 5 ސިކުންތު ބާކީ. ޖަވާބު ލިޔަން. 3، 2، 1، ހަމަވެއްޖެ. އޯކޭ. ދެވަނަ ފޮށި. ދެވަނަ ފޮށި ނިމިއްޖެ. ތިންވަނަ ފޮށި. ކޮބާ ތައްޔާރު؟ މާއްޓެ މިހިރީ ރެޑީގަ. އަލީ ސުޕާރީ ވިސްނަނީ، މާއްޓެ ރެޑީގަ. މި 25 ސިކުންތު ނިމެންވާއިރަށް އަލީ ސުޕާރީ ނިންމަން ޖެހޭނެ. އިނގޭ؟ ތައްޔާރު. ނިމިއްޖެ. ހާދަ އަވަހަކަށް ހުރިހާ މި ފޮށި އެބަ ނިމޭ. އެހެންވީމާ، އަލީ ސުޕާރީ މިހާރު އެހެންވީމަ ނިމިފަ ހުންނާނެ ކަމަށް މި ބަލަނީ. މާއްޓެ ކުޑަކޮށް މޫވް ކޮށްލާނަން. އަލީ ސުޕާރީ ދެން އިތުރަށް ވަގުތު ދެވޭކަށް. އެހެންވީމާ އަވަހަށް. ނުލިޔަން އަދި. އަދި ނުލިޔަމޭ. އެ ލިޔެލާ. އޯކޭ. ކޮންމެސް އެއްޗެއް ޖަހާ. އޯކޭ. މާއްޓެ މާސްކު ނަގާލާ. ލިޔަން ފަށާ. އަލީ ސުޕާރީ އިށީންނަވާ. އާދެ. އަލީ ސުޕާރީ ކޮބާ އަނެއް މި އެހާ މަޑުކޮށްލާ މިހާރު އެއްކޮޅުން ޖަވާބު ލިޔެ ނިމުނީމަ. އެބަހުރި ފުދޭވަރަކަށް ސުވާލު އިނގޭ. މިހެން ޖެހީސް އޯކޭތަ؟ 1 2 3. 1 2 3 ހަމަ ޖަހާފަ ލިޔަންވީ ހަމަ. މައްސަލައެއް ނެތް. އޯކޭ. އޯކޭ. އެހެންވީމާ. ދާންވީތަ؟ ގޮސް އިށީނދެ. ހަމްޓީ. ހަމްޓީ، މީ މައްޔަށް ފެނުން އެންމެ ސަސްޕެންސް ރައުންޑް ކަންނޭނގެ އޭތި މީތީގަ. އޭތި މީތީގަ މިފަހަރު މި ގޮތް ބަދަލު ކޮށްލީމަ ވެސް ހީވަނީ ބެލުންތެރިންނަށް ވެސް، ދެ ޓީމަށް ވެސް އަދި ބެންޗުތަކަށް ވެސް ތަންކޮޅެއް ރަނގަޅުހެން މި ގޭމު ދިޔައީ. ކޮންމެއަކަސް މިއޮތީ ހަތަރުވަނަ ގޭމު ނިމިފަ. މި ސެމީ ފައިނަލް މި ދެ ޓީމުން ވެސް މި ވާދަ ކުރަނީ ފައިނަލުން ޖާގައެއް ހޯދާ، ޗެމްޕިއަން ޓީމަށް މިދޭ 50,000 ރުފިޔާގެ އިނާމު ހޯދާ އަދި މަންތިރި ޓްރޮފީ ހޯދަން. އެހެންވީމާ ޖަވާބުތައް އެބުރި މިއޮތީ މިކޮޅުން މާއްޓެގެ ޖަވާބުތައް، އަލީ ސުޕާރީގެ ޖަވާބުތައް މައްޔަތުގަ. ޖަވާބުތަކާގެން އެހެންވީމަ ދާނަން. ކޮންތާކަށް؟ ކިޔާލަދޭ. ދާ ވާހަކަ ދައްކާތީ ދޯ. ހިނގާ ކިޔަމާ. ދާން މި ބޭނުންވަނީ. ލަސްކުރާނެ ކަމެއް ނެތޭ. އެހެންވީމަ އަލީ ސުޕާރީ ފުރަތަމަ ފޮށީގަ އޮތްކަމަށް މި ބުނަނީ ކުރަފި. މިކޮޅުން ވެސް ޖަހާފަ އޮތީ ކުރަފި. ރަނގަޅު ޖަވާބަކީ ވެސް ކުރަފި. ކޮކާލެއް ނޫންތަ؟ ކުރަފި. ކޮކާލެއް ނޫން. ކޮކާލެއް ނޫން. މާއްޓެ ދެވަނަ ޖަވާބަކަށް ޖަހާފަ އޮތީ ޗެރީ. އަލީ ސުޕާރީ. މަޔަށް ހީވަނީ މީ ސްނެކް ފްރުޓް. ސްނެކް ފްރުޓެއް ޖަހާފަ އޮތީ. ސްނެކް ފްރުޓް. އޯކޭ. ރަނގަޅު ޖަވާބަކީ އަލީ ސުޕާރީ ލިޔެފަ އޮތް ސްނެކް ފްރުޓް. ރަނގަޅު ޖަވާބު. މީ އަލީ ސުޕާރީ އެންމެ ވިސްނާފަ ލިޔުނު ޖަވާބު މީ. ވަރަށް އިރުވަންދެން ވަރަށް ގެޔަށް ގެންނަ އެއްޗެކޭ. އެއީ. ޔަގީން. އޯކޭ. ތިންވަނަ ޖަވާބަކަށް މާއްޓެ ލިޔެފަ އޮތީ ފިތުރޯނު. މިކޮޅުން ވެސް ލިޔެފަ މިއޮތީ ފިތުރޯނު. މާނަޔަކީ 6 ޕޮއިންޓާއެކު އަދި ބޯނަސް 2 ޕޮއިންޓް މި ހޯދީ ފަހުލަވާން. ބޯނަސް 2 ޕޮއިންޓާއެކީ ޖުމްލަ 8 ޕޮއިންޓް. ފަރީ ކޮބާ މިހާރު ހައިފައިވް ޖެހިޔަސް އޯކޭ ވާނެ. މިކޮޅުން 4 ޕޮއިންޓް. 4 ޕޮއިންޓް ހޯދީ، 4ން 8ން މި ގޭމުން. އެއީ ބޯނަސް 2 ޕޮއިންޓް ވެސް ތި ހޯދީ. ކޮންމެއަކަސް އުނދަގޫ ޓާސްކެއް އެ ނިންމީ. ބުނަން އޮތްހާސް ވާހަކަޔަކީ ފައިނަލް ގޭމަށޭ މި ދަނީ. ދެ ޓީމަށް ވެސް ބުނަން އޮތީ ފައިނަލް ގޭމަށޭ މި ދަނީ. ފައިނަލް ގޭމަށް ދާއިރު މުޅި ސްކޯ ބަދަލުވުމުގެ ފުރުސަތު އެބައޮތޭ. އެއީ ޖަވާބުތައް އަންނަ ގޮތަކުން ނުވަތަ އެ ގޭމު ދާ ގޮތަކުން މުޅި ސްކޯ ބަދަލު ވެދާނެ. އެކަހަލަ ގޮތަކަށޭ ފައިނަލް ގޭމް ރޭވިފަ އޮތީ. އަދި މިހާ ހިސާބަކުން އެހެންވީމަ އުއްމީދު ދޫކޮށްލާނެ ވެސް ކަމެއް ނެތޭ. ވަރަށް އަވަހަށް ފައިނަލް ގޭމަށް. ފައިނަލް ގޭމް. މީ އާމިނާބީ ފެންބަލާ ދާހެން މިތާ ފެންތަކުން މަތިން ގޮސް ބޯޅަ ބަލާދާ ވަގުތު ޖެހިފަ. ބަނޑިޔާ ހިފައިގެން ނޫން ދޯ؟ ނޫން، މީ ބަނޑިޔަކޭ. މިއޮތީ ފައިނަލް ގޭމަށް މާހައުލު ވެސް ބަދަލުވެފަ. މީ ފަސްވަނަ ގޭމް، މީ ސެމީ ފައިނަލްގެ ވެސް ފަހު ގޭމް މި އަހަރުގެ މި ސީޒަންގެ. އެހެންވީމާ މި ގޭމަށް ފަހު އެނގިގެން ދާނީ ފައިނަލްގަ މި ދެ ޓީމު ތެރެއިން ވާދަކުރަނީ ކޮން ޓީމެއްތޯ. މިއޮތީ ގުރު ނަގައިގެން މިކޮޅުން ޝަރާ، އަލީ ސުޕާރީ، ޑޯރާ، މާއްޓޭ މިއޮތީ ޑިސައިޑް ވެފަ. މީ މި ގޭމްގަ ކުޅޭނެ ބައިވެރިންނަކީ. އެކަމު ފަށާނީ ކޮން ކޮޅަކުންތޯ ހަމައެކަނި މިގަޑީގަ ބަލާލާނީ. އެހެންވީމާ މިވެސް މިކަން ކުރާނެ ފަހު ފަހަރު ކަމަށް ދެން މި ބަލަނީ. ނުވާނެ، ނުވާނެ. ހަމްޓިއަކަށް ކޮން ނުވާނެ އަތެއް؟ ފަހު ފަހަރު. ލެފްޓް. ރައިޓް. އޯކޭ. އެހެންވީމާ ފުރަތަމަ މިކޮޅުން 1 މިނެޓް ނިމުނީމަ މިކޮޅުން 1 މިނެޓުގެ ކުޅުން ކުރިއަށް ގެންދާނެ. މިއޮތީ ހަމަ މި ޓީމްގެ ހެޔޮ އެދުމާ އެއްކޮށް ކޮރާ ގޮދަޑި ތައްޔާރަށް. އެހެންމަ ދެ ޓީމުން ވެސް ފުރަތަމަ އަރަން ތިބި ދެ ބައިވެރިން ވަރަށް އަވަހަށް ސްޓޭޖް މެދަށް. އަވަހަށް އާދެ. މި މައިދާނަށް، މައިދާނަށް އަވަހަށް އާދެ. އޭ، އަނެއް މާ ފަހުން ހަނދާންވީ ސަޕޯޓު ބޭނުންވާކަން. ގުރުއަތު ނަގައިގެން މާއްޓޭ ދިމާވީ ފަށަން. އެހެންވީމާ ސްޓާޓިން ޕޮއިންޓަށް ދޭ. 1 މިނެޓް ގެންނަ ކޮންމެ ބޯޅަޔަކީ 3 ޕޮއިންޓުކަން ހަނދާން ބަހައްޓާތި. ރެޑީ؟ ހަމްޓި ދެން މައްޔަށް ދޫކޮށްލާ. ނުބައި، ނުބައި. އަލުން، އަލުން ހަމަ ފަށަންވީ، ހަމަ ފަށަންވީ. ކުރިޔަށް ގެންދޭ، ކުރިޔަށް ގެންދޭ، ކުރިޔަށް ގެންދޭ، ކުރިޔަށް ގެންދޭ. ވަގުތު ދަނީ. ނުބައިކޮށް އެޅިފަ. ފެށީ، ފެށީ. ކޮރާފަ، ކޮރާފަ. ކޮރާފަ، ޖަމްޕެއް، ޖަމްޕެއް، ކޮރާފަ. އަހާ، ނުބައި، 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 ނުބައި. ކޮރާފަ. ރަނގަޅު. އޯކޭ، އޯކޭ، އޯކޭ. އަވަހަށް، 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 އަވަހަށް. 30 ސިކުންތު ބައި، 30 ސިކުންތު ބައި. 34. 30 ސިކުންތު ބައި. އަދި ނުބައިކޮށް ތިދިޔަ، ނުބައިކޮށް. ހަމަ ކޮރާފަ. ރަނގަޅު. ނުބައިކޮށް. ރަނގަޅު، ރަނގަޅު، ރަނގަޅު. ނުބައި، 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 ނުބައި. ނުބައި، ފައިބަ، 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 ފައިބަ. 20 ސިކުންތު ބައި، 20 ސިކުންތު ބައި. ބުނުމުގެ ކުރިން ގޮއްސިއޭ. ނުބައި. ރަނގަޅު. އޯކޭ. ރަނގަޅު. ބޯޅަ ނަގާ، ނަގާ. 4، 3، 2، ނުބައި. އެތަނުން އިންނާނެ ސްކިޕް. އޯކޭ، ގަޑި ހަމަވެއްޖެ. މާއްޓޭން އެންމެ ބޯޅައެއްވެސް ނުގެނެވުނު. ޓީމް ފަހުލަވާން މިއޮތީ ތައްޔާރަށް. މައި ރެޑީގަ، އަލީ ސުޕާރީ ރެޑީ. ނުބައި، ނުބައި، ނުބައި. އެތަނަށް ޖަހަން ޖެހެނީ ދެފައި. ކޮރާފަ ތިއެރީ އެއްފައި ފުރަތަމަ ޖެހި. އަވަސް، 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 އަވަސް. އެތަނަށް ދެފައި. ހަމަ ސްޓާޓިން ޕޮއިންޓުގަ މަޑު ކުރެވިދާނެ. ހަމްޓި. ސްޓާޓިން ޕޮއިންޓުގަ މަޑު ކުރެވިދާނެ. ހަމްޓި، މި ފިރިހެން ވެރިން މިފަހަރު ކިހިނެއް މި ވަނީ؟ އެބަ އުޅޭ އުނދަގޫ ކަމެއް ހަމަ. މައްޔަށް ހީވަނީ ދެން އަންނަ ކުދިންގެ ތަންކޮޅެއް ހޯޕްސް ވެސް ހައި ކަންނޭނގެ. ރަނގަޅު، ރަނގަޅު، ރަނގަޅު. ދެވޭނެ، ދެވޭނެ، ދެވޭނެ. ޔެސް، ކަމް އޮން. ރަނގަޅު، އެއްބޯޅަ ގެނެސް، އެއްބޯޅަ ގެނެސް. އަވަހަށް ދޭ، އަވަހަށް ދޭ، އަވަހަށް ދޭ، އަވަހަށް ދޭ. ވަގުތު އެބަދޭ. އެބަދޭ. ޔެސް. އަދި އެކަތި ގެނެވޭ ވަރަށް ޓައިމް އެބަ. އަވަސް ކުރޭ ކަލޯ. ބަރާބަރު، ބަރާބަރު. ނަގާ، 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 ނަގާ. ޔެސް، ނަގާ، ނަގާ، ޖަމްޕް، ޖަމްޕް. ޔެސް، ޖަމްޕް. ރަނގަޅު. ދޭ، ދޭ، އަވަސް ކުރޭ، އަވަސް ކުރޭ. ނުބައި، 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 ނުބައި. 10 ސިކުންތު އެބަ، 10 ސިކުންތު އެބަ. ބޯޅަ ދޫކޮށްލާ، ބޯޅަ ދޫކޮށްލާ. ނުބައިކޮށް ދެންމެސް އެދިޔައީ، ދެންމެސް އެދިޔައީ. އެތަނަށް ދެފައި ޖަހަން ޖެހޭނެ ކޮންމެސް. ވަގުތު ހަމަވެއްޖެ، ވަގުތު ހަމަވެއްޖެ. މީ އާދެބަ، އާދެބަ، އާދެބަ. ވަރަށް ހިތްވަރު ކޮށްފި އަލީ ސުޕާރީ އިނގޭ، ވަރަށް ހިތްވަރު ކޮށް. ފަހު 5 ސިކުންތު ސައިސް. އިނގޭ. ކިހިނެއް ވީ؟ އެތަނުން އެބަ ކޮންމެ ފަހަރަކު އެބަ އޮޅޭ. އެ ދެފައި އޮޅެނީ ހަމަ. ހަމަ އޮޅުމެއް އަރަނީ. އެ ހިސާބުން ކެޓްވޯކުގަ ދޯ ދެވެނީ. ދުވަހަކުވެސް ނުކުރަނީ ދޯ. އެހެންވީމަ އެއީ. އެހެންވެ ބުނަނީ ގޯތި ތެރޭގަ ކުޅިވަރުތަކު މީގެ ފަހުން ބައިވެރިވާށޭ. ދެން ނޭވާލަން އަވަހަށް އިށީނދެލާ އަވަހަށް. ކޮންމެއަކަސް 3 ޕޮއިންޓު ތި ހޯދީ. މާއްޓޭ. ޔެސް. ކިހިނެއް މި ދިޔައީ؟ ހަމަ ފުރަތަމަ ސްޓެޕް ނޭޅިގެން ހަމަ ވަގުތުތަކެއް ދިޔަ، ގާތްގަނޑަކަށް 30 ސިކުންތު ދިޔަ އެ ދިމާ. ޕްރެކްޓިސް ކުރެވުނީ މިއަށްވުރެ މާ ހަރުތަނެއްގަ. ވަރަށް ހިތްވަރުގަދަ ދެ ބައިވެރިންނާ އެކު. އެކަމު އަދި ޕޮއިންޓުތައް މައި ކިހިނެއް ރަނގަޅަށް ހެންނެއް އެދިޔައީކީ. އެހެންމަ ދެން ތިބި ދެ ބައިވެރިންނަށް އަދި އިތުރު އުއްމީދެއް އެބަ. އެހެންމަ އަވަހަށް ގެންނަމާ. އުއްމީދަކީ ދެ ޓީމަށްވެސް އޮތް އުއްމީދެއް މިވަގުތު ފައިނަލް ސްކޯ އޮތް ގޮތުން މި ދެ ބައިވެރިން އަތުގަ މިއޮތީ ދެ ޓީމް ފައިނަލަށް ގެންދިއުމުގެ ފުރިހަމަ އިހްތިޔާރު. ވަރަށް، ވަރަށް އަނެއް ހީ ނުކުރާ ކަހަލަ ތަފާތެއް މިއޮތީ. ވަރަށް ކައިރީގަ މިއޮތީ، ވަރަށް ކައިރީގަ މިއޮތީ. އެހެން ނަމަވެސް ފަސްވަނަ ގޭމުން އަދި ލީޑުގަ މިއޮތީ ފަހުލަވާން. އެއީ މި ގޭމުން، ހަމައެކަނި މި ގޭމުން، މުޅި ސްކޯއެއް ނޫން. ޝަރާ، ޑޯރާ، އަވަހަށް ދޭ. އަވަހަށް ދޭ، އަވަހަށް ދޭ، އަވަހަށް ދޭ. ޝަރާ، ސްޓާޓިން ޕޮއިންޓަށް. ވަގުތަކީ 1 މިނެޓު. ގެންނަ ކޮންމެ ބޯޅަޔަކީ 3 ޕޮއިންޓް. ޝަރާ. ސްޓާޓިން ޕޮއިންޓުގަ މަޑުކޮށްލާ. ތައްޔާރު؟ ރެޑީ؟ ތައްޔާރު. ޖަމްޕު ކުރާ. މި ޝަރާމެންނަށް ހިފެހެއްޓޭނެ އިނގޭ ހަމްޓީ. ނެން، ނެން ހިފެހެއްޓޭ. ނެން ފުރަތަމަ ބޯޅަ ނަގައިފި. ރަނގަޅު. ކަމޯން، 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 ކަމޯން. ޔާ. އެއް ބޯޅަ ގެނެސް. އޯކޭ. އެއްލާލާ، ބޯޅަ ގެނެވުނީމަ އެއްލާލާ އިނގޭ. އެއް ބޯޅަ ގެނެސް. ބޯޅަތަކެއް ނެތް އެތާގަ. ބޯޅަ އެބަ ގެންދަން، ބޯޅަ އެބަ ގެންދަން، ބޯޅަ އެބަ ގެންދަން. އަވަސް، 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 އަވަސް. ރަނގަޅު. އަވަހަށް ދާދި، ވަގުތު އެބަ، ވަގުތު އެބަ، ވަގުތު އެބަ، ވަގުތު އެބަ، ވަގުތު އެބަ، ވަގުތު އެބަ. ހަމަޖެހިފަ، ހަމަޖެހިފަ. ޝަރާ، ކޫލް. 16. ބޯޅަ ގެންދާނެ، ބޯޅަ ގެންދާނެ، ބޯޅަ ގެންދާނެ. ދެވޭނެ، ދެވޭނެ، ދެވޭނެ. ޔެސް. ރަނގަޅު. ބަރާބަރު. އަދި، އަދި، އަދި. ނައްޓާލަ، ނައްޓާލަ. ނައްޓާލަ. ވަން، ވަން، ވަން. ޔެސް، ޔެސް. 4 ސެކަންޑް. އަވަސް ކުރޭ، ޝަރާ، އަވަސް ކުރޭ. ހަމަޖެހި، ހަމަޖެހި، ހަމަޖެހި. ވަގުތު ހަމަޖެހި، ވަގުތު ހަމަޖެހި. އޯކޭ. ވަގުތު ހަމަޖެހި، ވަގުތު ހަމަޖެހި. ޔެސް. ދޭއް ގެނައީ ޑޯރާ ރެޑީ ސްޓާޓިން ޕޮއިންޓުގަ 1 މިނެޓު. ކޮންމެ ބޯޅަޔަކީ 3 ޕޮއިންޓް. ތައްޔާރު؟ މި ޑޯރާއަކީ ހުރިހާ ގޭމެއްގެސް މިހާތަނަށް ސްކޯ ވަރަށް ރަނގަޅަށް ގެންގުޅެފަ ހުރި ކުއްޖެއް. މީ ފުރަތަމަ ބޯޅަ ނަގައިފި. ކަމޯން ޑޯރާ. ޖަމްޕް. އަވަހަށް، އަވަހަށް، ވަގުތު އެބަ، ވަގުތު އެބަ، ވަގުތު އެބަ، ވަގުތު އެބަ، ވަގުތު އެބަ، ވަގުތު އެބަ. ވާނެ، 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 ވާނެ. ބޯޅަ ދޫކޮށްލާ، ބޯޅަ ދޫކޮށްލާ. ހަމަޖެހިލާ. ދޭ، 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 ދޭ. ފާސްޓް، ފާސްޓް. ނަގާ، ނަގާ، ނަގާ. 30 ސިކުންތު ބާކީ. ރަނގަޅު. އަވަހަށް، އަވަހަށް، 23 ސިކުންތު ބާކީ، 23 ސިކުންތު ބާކީ. 20 ސިކުންތު. ބޯޅަ ދޫކޮށްލާ، ބޯޅަ ދޫކޮށްލާ. ބޯޅަ ހުންނާނެ ކޮޅުގަ ދާން ވާއިރު އަބަދުވެސް. އެންމެ ބޯޅަ އިނގޭ. ކަމޯން، ކަމޯން. ރަނގަޅު. އާދެ، އާދެ. ނުބައި. ފައިއެޅުން ނުބައި. ފައިއެޅުން ނުބައި. ފައިއެޅުން ނުބައި. ވަގުތު ހަމަވެއްޖެ. ސޮރީ ގާއިސް. އޭ، ރަނގަޅު. ވަގުތު ވެސް ހަމަވެއްޖެ. މިއާ އެކީގަ ފައިނަލް ގޭމް، ފަހު ގޭމް ޕޮއިންޓުތައް ނަގާފަ މިއޮތީ ފަހުލަވާން. އެއާ އެކީގަ ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ބެލުންތެރިންނާ ބައްދަލުކޮށްލާނަން ފައިނަލް ސްކޯއާ އެކީގަ. މިހާރުވެސް ދެ ޓީމުން ވެސް މި ހަދަމުން ދާގޮތެއް ނޭނގެ، ހަޅޭލަވާ ގޮތަކުން އަދި ވާނުވާއެއް ނޭނގެ. ކޮންމެއަކަސް ފައިނަލް ސްކޯ ފުލް މާކްސް. މި ހިސާބު ކިތާބު ނިންމާލާފަ ދޯ. ކަލްކިއުލޭޓަރ ބޭނުންވާނެ ހަމްޓީ. އެހެންވީމަ އެއަށް ވަގުތުކޮޅެއް ދީފަ ހަމަ ކުޑަ ކުޑަ ވަގުތުކޮޅެއް ތެރޭ ބައްދަލު. މިހާރު މިއޮތީ ފައިނަލްއާ ހަމަ ވަރަށް ގާތްވެފަ. އެކަމަކު ސެމީ ފައިނަލްގެ މި ރައުންޑު ފައިނަލަށް ދިޔައީ ކޮން ފަރާތެއްތޯ ބަލާލާ ވަގުތު މިއޮތީ ޖެހިފަ. ހަމްޓީ ހަމަ މީގެ ހުރިހާ ޑީޓެއިލްސް އެނގޭނެ ހަމަ ހަމްޓީ ހަވާލު. ހަތަރުވަނަ ގޭމާ ޖެހެންދެން އެއް ޓީމް އޮތީ ކުރީގަ. ފަސްވަނަ ގޭމްގެ ފަހު ރައުންޑާ ޖެހެންދެން ވެސް 1 ޕޮއިންޓުގެ ލީޑަކުން އަތުނުވާ އޮތީ ކުރީގަ. އެހެންނަމަވެސް އެންމެ ފަހު ވަގުތު ހޯދި ސްކޯތަކާ އެކީގަ ފަހުލަވާން ފައިނަލުން މި ޖާގަ ހޯދީ. މިއާ އެކީގަ ފައިނަލްގަ މި ސީޒަންގެ ހަތަރުވަނަ ސީޒަންގެ ފައިނަލްގަ ފަހުލަވާން ވާދަކުރަން ޖެހޭނީ ޔާރާޒާ. އެހެންވީމާ ދެން އޮތީ ފައިނަލް. ކޮންމެއަކަސް އަތުނުވާ ފަހު ސިކުންތާ ޖެހެންދެން ހަމަ ކުރި ހިތްވަރަށް ހަމަ އައްސަރިބަހާ ސާބަސް. އެއާ އެކީގަ ހުސްއަތަކާ ފޮނުވައެއް ނުލާނަން. ކޮންމެސް ކަހަލަ ހަދިޔާއެއްގަ. މީ ހަމަ އަޅުގަނޑުމެން ފަރާތުން ހަމަ ތި ޓީމްގެ ހިތްވަރާ ހަމަ ތި ތިން ހުރިހާ މެމޮރީޒްއަށް ދޯ ހަމްޓީ. އުއްމީދު ކުރަނީ ހަމަ މީ އަނެއްކާ މީގަ އާއްމު މޫނުތަކެއް އެހެންވީމަ އަނެއްކާ އަންނާނެ ކަމަށް މި އުއްމީދު ކުރަނީ. އިރާދަ ކުރެއްވިއްޔާ އާ ސީޒަނެއް އޮތީ. ކެޕްޓަން ކީކޭ ބުނެލާތީ ފަހު ބަހަކަށް؟ ދެން ހަމަ ލައްކޭ މީ. އެއީ ދޯ ކުޅިވަރަކީ. ކޮންމެސް އެއްބައި. ކިތަންމެ މަސައްކަތް ކުރިޔަސް ވަކި ހިސާބަކުން ހަމަ ނަސީބުގެ އެތިކޮޅެއް އަންނާނެ. އެ ގޮތަށް މި ދިޔައީ ދޯ. ކޮބާ ފައިނަލްގެ އުއްމީދު؟ 50,000 ރުފިޔާއާ އެއްފިޔަވަޅު ކައިރިއަށް ތި ޖެހުނީ. ޖާދު. ދެން ފެއްޓުނީ ވެސް މޮޅުވަން ހުރިހާ އެންމެންގެ. ދެން އެ ބުނެ ހަމަ ބަލިވާކަށް އެއްވެސް ބަޔަކު އަދި ނުކުޅޭ. ބަލިވާކަށް އެހެންނެއް ބުނެ މިރޭ މިތާގަ އެ ފަހު ގޭމާ ހަމަޔަށް ވެސް އެންމެ ފަހު ސެކަންޑާ ހަމަޔަށް ވެސް ޖާދުމެން މަސައްކަތް ކުރީ މޮޅުވާންށޭ. ވާހަކައަކީ ކިތަންމެ އެކީގަ މަސައްކަތް ކުރާ ވާދަވެރިކަން މި ގޭމުގެ މިކަހަލަ ގޭމްތަކުގެ އިންނާނެ. އެހެންވީމަ މިހާ ހިސާބަށް ނިމުނީމަ ނިމުނީ. ފައިނަލާ މެދު ކޮން އުއްމީދެއް އޮތީ؟ އިންޝާﷲ ހަމަ މޮޅުވެގެން އަންނާނެ. 50,000 ރުފިޔާޔާ ބެލްޓާ. އެހެންނު؟ އިރާދަކުރެއްވިޔާ މޮޅުވާނެ ކަމަށް އަންގަމުން އަންގަމުން ގޮސް މިހާރު ތިއޮތީ ހަމަ އެންމެ ފަހު ރައުންޑާ ހަމަޔަށް ޖެހިފަ. އެއީ ފައިނަލް ރައުންޑް. ދެން ކޮންމެއަކަސް ފައިނަލްގަ މި ޓީމާ ބައްދަލު ކުރާނެ. އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް އަހަރުގަ އަނެއްކާވެސް މި ޝޯ އެހެން ކަހަލަ ގޮތަކަށް ކުރިއަށް ދާކަމުގަ ވާ ނަމަ. ހަމްޓި ފަސޭހަ ކޮށްދީފަ ހުރި ގޭމް ތަކުގަ ތިބޭފުޅުން ބައިވެރި ކަމަށް ހަމަ ބޭނުން އަސްލު ބޮޑަށް މި ގޭމް ޝޯގަ ހަމަ ފަންނާނުން މި ދޭ އެއްބާރުލުމާ އެހީތެރިކަން ހަމަ މި ފުރުސަތުގައި ހަމަ ފާހަގަކުރަން. މި ޝޯ މި ކޮމްޕްލީޓް ވަނީ ތި ބައިވެރިންނާ އެކީގަ. ކޮންމެއަކަސް ސެމީ ފައިނަލްގެ ދެވަނަ ޝޯ މިއޮތީ ނިމިފަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެ ޓީމަށްވެސް. މައި، ފައިނަލަށް އަހަރުމެން ތައްޔާރުވަމާ. މައި މިދަނީ ފައިނަލަށް ތައްޔާރުވަން. މިހާރު މި ގޭމްތައް ތައްޔާރު ކުރަނީ ވެސް ހަމްޓި ހަމަ މައްޔަށްވެސް ނާނގާ ވަރަށް އެގެން މިގޮތަށް. އެހެން މައި ވަރަށް ބަލާލަން ބޭނުންވޭ. މީގެ ފަހަތުގަ އޮތިއްޔޭ ބޮޑު ޓީމެއް އަސްލު. މި ޓީމެއް އޮވެގެން މި ގޭމްތައް ތައްޔާރުވެގެން އިރާދަކުރެއްވިޔާ ފައިނަލްގަ ވެސް ތަފާތުތަކެއް ފެންނާނެ، އާ ގޭމްތަކެއް ވެސް ފެންނާނެ. ވާދަކުރާ ދެ ޓީމް މިއޮތީ ޔަގީންވެފަ. އެހެންވީމަ ދެން ބެލުންތެރިންނާ ބައްދަލުކުރާނީ ފައިނަލްގަ. އެހެންނު؟ ނިންމާލަމާ؟ ހަމަ ބުނި ގޮތަކަށް، ބުނި ގޮތަކަށް ކުރިއަށް. ނިންމާލަން. އެހެންވީމަ ސެމީ ފައިނަލް ދޭން ނިންމާލާ ވަކިވެލާނަން. ވަރަށް ބާއްޖަވެރި ރެއަކަށް އެދެން. ވައްސަލާމް އަލައިކުމް. އައްސަލާމް އަލައިކުމް. މަރުޙަބާ.